เมษายน ต้นปีใหม่ ใกล้ฮอดสงกรานต์ ฤดูกาลผลไม้ป่า หมากไม้ป่า ตามฤดูกาล มีแล้วเด้อพี่น้องป้องปาย อันนี้หมากหว้าเด้อพี่น้อง หมากหว้าหรือว่าลูกหว้า อันนี้ลูกตะขอหรือว่าหมากขอเนาะ ดกแฮง เป็นปุ่ม เป็นปุ่มเด้อพี่น้อง รสชาติหวานๆ เปรี้ยวๆ จักหน่อย สำหรับหมากขอหรือหมากตะขอ สำหรับหมากหว้าชมพูนี่ หมากดกแฮง คล้ายๆ หมากหอดขา รสชาติหวานๆ ฝาดๆ จักหน่อย ไผเคยกินแน่เนาะ หมากหว้าสีชมพู ดกวันงาสิหาพี่น้องป้องปายเอ้ย พุ้นนะ สมัยเป็นเด็กน้อยเลี้ยงควาย หากินหมากหว้าเนี่ยพี่น้องเอ้ย ผู้ใดเคยกินแน่เนาะ อันนี้หมากขอ ประมาณเป็นกิโล กิโล แต่ละแซง ตาอ่อนซ่อนบ่พี่น้องป้องปาย หมากหว้ากำลังสุกเนาะ หมากหว้าสีชมพู เจ้าจั่งว่า ว่าซั่นว่า